ซุปแตงครับ แตงที่เฮาสับไปแล้ว ใส่ลงไป พระเอกเฮา น้ำปลาแดกตราเชฟไพฑูรย์ ใส่ลงไป จักสามบ่วง หอมซอยใส่ลงไป ยั่วให้เข้ากันมานี่พี่น้อง ตำ ตำ ตำแล้วก็ตำ ไปแล้ว ตักกันได้เลยวันนี้เฮา ซุปแตงเฮา เนื้อปลาทูเน้นๆ เน้นปลาทู ว้าว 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 อยากหัวปลาแห้งไม่ได้จังเลย ซุปแตงใส่ป่นปลาทู แซ่บ ไปกินนำกันนะครับ กินข้าวเช้านำกันมื้อนี้ ได้กินอย่าฟ้าวตายเด้อพี่น้องเด้อ แซ่บอีหลี